이리와 오늘 너 주려고 사왔어 이리와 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 너 주려고 사왔어 이리와 이리와 너 주려고 사왔어요 이리 오세요 자 창원인분님 어서오세요 이리와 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 너 주려고 많이 사왔어 먹어 이리와 너 안나타나서 엄청 서운할뻔했다 천천히 먹어 천천히 먹어 너 안오면 어쩌나 했어 나 이거 무거워가지고 저번주보다 더 많이 사왔는데 고맙다 와줘서 잠깐만 물도 줄게 물도 줄게 잠깐만 기다려 천천히 먹어 천천히 먹어 천천히 먹어 천천히 먹어 야 니가 내 구세주다 구세주야 아무도 없어 너 혼자야 천천히 먹어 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 세번주에 맞은편 산에 가서 되게 많아가지고 고양이들이 요번에는 더 많이 사왔더니 한 마리도 안 보이네 네가 나 도와주는 거야 고맙다 야 떠 있어 떠 있어 배 든든히 채우고 가 야 고맙다 네 덕분에 변형이 가벼워지겠다 여기 또 있어 천천히 먹어 천천히 천천히 먹어 괜찮아 괜찮아 어떡하든 올겨울 잘 버티고 건강하게 살아야 돼 고맙다 그러게요 요번에는 저번주 보다 간식을 더 많이 사왔는데 한 마리도 안 보여가지고 되게 서운했는데 이렇게 나타나주고 너무 고맙지 먹고 먹어 괜찮아 천천히 먹어요 천천히 먹어야 돼 오유 완전히 씹지도 않고 그냥 상키네 괜찮아 괜찮아 없어 없어 아무도 없어 먹어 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 많이 먹고 건강하게 올겨울 나야 돼 알았지 괜찮아 괜찮아 천천히 먹어도 돼 위험해 그냥 삼키네요 찝지도 않고 물도 있어 물도 맞아 가면서 천천히 먹어요 사람이야 괜찮아 괜찮아 너 해치지 않아 먹어 먹어 아이고 이게 마지막이다 야 이거 큰 거 한 풍진데도 이게 모자르네 다음 다음에는 박스 좀 사와야 되겠다 이제 없어 어떡하냐 웬만하면 씹어서 먹지 그렇게 삼키고 있어 막 이제 없어 다 먹었어 물 마셔 물 마시고 이제 없어 미안해 없어 큰 거 한 분 사온 건데도 없네 없어 없어 미안해 어 물 먹어 어 물 마셔 물 마셔 어 물 마시고 아유 아 옛날에 우리 안이 떠나갈 때 그 정도 크기네 어 그러게요 이거 저번에 작은 거 두 봉지 사와가지고 모자라가지고 요번에는 대자루 큰 강 봉지 사왔는데 이것도 모자르네 다음에는 그냥 박스를 사와야 되겠어요 장애인 베레 젤 그냥 제 제가 내가 청약을ica 러 동룹 ? 갸 아니 아오 내 아이고 물 배쳐 오나 보다 쟤 하루 종일 굶었나 보네 아이고 미안해라 야 왠지 내가 죄 짓는 기분이다 얘 너 우리 집 가서 살래 나랑 그건 아닌 것 같지 잘 생각해봐 우리 집 가서 나랑 살래 그건 아냐 확실히 야생이라 나는 전혀 아무 소리도 안 들리는데 경기가 심하네 이거 어떻게 물 배쳐 오고 있어 불쌍해 아니야 액션캠은 건들면 안 돼 액션캠 건들면 나 유튜브 접어야 돼 그건 건드리지 말아줘 그렇지 아무래도 환경이 열악하긴 해도 바깥이 자유롭긴 하겠죠 집은 안전하지만 자유롭지 못하고 미안해라 급하게 먹은 거 아니니? 그건 아니야? 아무튼 미안해 내가 가진 게 이게 다야 이제 나한테 남은 건 딱 믹스커피 한 개밖에 안 남았다 예전에 우리 집 고양이는 유리가 깨져도 그냥 자던데요 안 일어나고 여전히 이쪽 산을 자주 왔을 때는 지금 본 이 고양이를 내년에 못 봐요 한 번도 2년 연속 본 고양이가 한 번도 없었어요 개들도 그렇고요 이제 없어 미안해 내 가정 형편이 좋아지면 다음부터 박스로 갖고 다닐게 물고기 바닥까지 다 먹네 물고기 바닥까지 다 먹네 바닥까지 다 먹고 바닥을 핥고 있어요 너무 불쌍하다 길냥이도 그렇고 강아지들도 그렇고 평소에는 식탐이 없다가도 이렇게 길거리 생활을 하게 되면 언제 먹을지 모르니까 그냥 막 최대한 먹을 수 있는대로 먹어두는 것 같아요 이제 그만 좀 가졌으면 좋겠다 보고 있는 내가 좀 짠하다 진짜 빼부른거 봐 완전 물 배치웠어 미안해요. 아니야. 그건 아니야. 그건 아니야. 액션캠 건들면은 나 유튜브 접어야 돼. 아이고 아이고 아이고. 알았어. 그거 내가 주울게. 내가 주울게. 괜찮아. 잘 가고. 다음에 또 만나. 언제가 될지 모르겠지만. 저는 잠시 정리좀 할게요. 이제 없어. 미안해. 감사합니다. 다음 영상에서 만나요.